హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ ట్విన్స్ మామ్ వ్లాగ్ తెలుగు. ఈరోజు ఒక మంచి వ్లాగ్తో మీ ముందుకు వచ్చానండి. చాలా రోజులతో వ్లాగ్ తీస్తున్నాను. ఇప్పుడైతే నేను ఈవినింగ్ వచ్చేసి 3:30 4 అవుతుందండి. ఆ టైంలో ఇంకా నేను చిక్కుడుకాయ కర్రీ చేద్దామని తీసాను. ఇక్కడ కొంచెం పాలకూర పప్పు ఉంది, మార్నింగ్ చేసింది. అలానే కొంచెం అన్నం కూడా ఉందండి, మిగిలింది మార్నింగ్ది, పక్కన పెట్టేశాను. ఇప్పుడు నేను చిక్కుడుకాయ అలానే ఆలుగడ్డ కర్రీ ఎలా చేసుకోవాలో చూపిద్దాం అనుకుంటున్నాను. ఇక్కడైతే ఇంకా నేను మార్నింగ్ తోమి పెట్టిన బాసనలన్నీ అలానే ఉన్నాయండి. నేను ఏం సదురుకోలేదు, అవన్నీ అక్కడే అలానే పెట్టేశాను ఇంకా సదురుకుందామని. చూస్తున్నారు కదండి, బాసనలన్నీ ఇక్కడే ఉన్నాయి. ఇక్కడ వచ్చేసి మేము ఈ టేప్ ఎందుకు వేసామంటే అక్కడ మాకు కొంచెం ఇట్లా క్రాక్ అనేది వచ్చిందండి. ఉంటుంది కదండి, అక్కడ కొంచెం ఇట్లా క్రాక్ అనేది వచ్చింది. దానివల్ల మేము ఈ టేప్ వేయాల్సి వచ్చింది. ఇప్పుడైతే నేను చిక్కుడుకాయ ఆలుగడ్డ ఎలా చేసుకోవాలో చూపిస్తాను. చాలామందికి తెలిసే ఉంటుందండి చిక్కుడుకాయ. చాలామంది వచ్చేసి టమాటా చిక్కుడుకాయ కూర వండుకుంటారు, టమాటా అలానే చిక్కుడుకాయ ఆలుగడ్డ వేసి కూడా వండుకుంటారు. కానీ నాకు ప్రతి కూరలో వచ్చేసి ప్రతి దాంట్లో వచ్చేసి నాకు ఆలుగడ్డ అనేది కావాలండి. నేను ఇంట్లో వండినప్పుడు బీనీస్ ఆలుగడ్డ, వంకాయ ఆలుగడ్డ, చిక్కుడుకాయ ఆలుగడ్డ, టమాటో ఆలుగడ్డ, క్యాబేజ్ ఆలుగడ్డ, కాలీఫ్లవర్ ఆలుగడ్డ కంపల్సరీ మేము ఈ ఆలుగడ్డ అనేది ప్రతి కూరగాయలలో నేను యూస్ చేస్తాను. నాకు చాలా ఇష్టం ఆలుగడ్డ అంటే. ఇంకా ఇందులో కూడా ఒక 2 ఆలుగడ్డలు అనేవి వేస్తున్నానండి. చూడండి, బాగా మంచిగా నీట్గా పీల్ చేసేసుకొని మంచిగా కట్ చేసేసుకోవాలి. అలానే మంచి వాటర్లో కూడా మనం కడిగి పక్కన పెట్టేసుకోవాలండి. ఈ మధ్య నేను వీడియోస్ అలానే వ్లాగ్స్ ఎందుకు చేయట్లేదంటే నాకు హెల్త్ బాగాలేదండి, కొంచెం ఫీవర్గా ఉంది. అలానే వ్లాగ్స్ చేయడం కూడా నాకు కుదరట్లేదు, వీడియోస్ చేయడం కూడా కుదరట్లేదు. అందుకే వీడియోస్ చేయట్లేదండి. ఇక్కడ పిల్లలు వచ్చేసి పిల్లలతో కూడా నాకు అసలు పని అవ్వదండి. మార్నింగ్ లేవాలి, వాళ్ళని చూసుకోవాలి, వీడియోస్ చేద్దామంటే కూడా నాకు అసలు కుదరదు. ఎందుకంటే పిల్లలతోనే టైం అంతా సరిపోతుందండి. ఇద్దరితోని నాకు అసలు టైం అసలు కుదరట్లేదు. ఇక్కడైతే నేను ఇంకా పొటాటో ఇవన్నీ కట్ చేసేసుకున్నాను. ఇక్కడ ఒక 3 ఆనియన్లు తీసుకున్నానండి. ఒక 3 అయితే సరిపోతాయి. ఆనియన్ వచ్చేసి చాలా చిన్నగా ఉన్నాయి కదండి. ఇవి మా దగ్గర 100 రూపీస్కి 4 కేజీస్ వచ్చినప్పుడు నేను తీసుకున్నాను. ఇంకా ఆ రోజు అసలు ఆనియనే లేదని ఇవి తీసుకున్నానండి. చాలా మంది వస్తున్నారు కానీ నేను పైన ఉంటానండి, అంటే ఫస్ట్ ఫ్లోర్లో ఉంటాను. ఇంకా నేను కిందికి వెళ్ళి ఆనియన్ తీసుకుందాం అనే లోపు వాళ్ళు వెళ్ళిపోతున్నారు. ఇంకా ఇవి వచ్చాయి కదా అని ఇవి తీసేసుకున్నాను. ఏదో ఒకటి ఉంటుందిలే ఇంట్లో అని తీసేసుకున్నాను. ఇక్కడైతే కట్ చేసి పెట్టుకున్నాను. ఇప్పుడు దీంట్లో వాటర్ కూడా వేసేసుకున్నానండి. ఈ చిక్కుడుకాయ మనం కడుక్కోవాలి కాబట్టి వాటర్ కూడా వేసేసుకున్నాను. ఇప్పుడు ఆలుగడ్డ కట్ చేసేసుకుంటున్నాను. మీరు ఇంట్లో ఏం చేస్తున్నారు, ఏమేమి పనులు చేసుకుంటారు, ఇద్దరు పిల్లలతోని ఎలా సంభాళించుకుంటారో. చాలామందికి ఇద్దరు పిల్లలు ఉంటే కష్టమేనండి, అది కూడా చిన్న పిల్లలు అయితే కష్టం అండి. ఇప్పుడు వచ్చేసి వీడియో కొంచెం ఫాస్ట్ మోడ్లో పెడతానండి. ఇక్కడ వచ్చేసి నేను ఒక ప్యాన్ తీసుకొని ఒక 3 టేబుల్ స్పూన్ అంటే ఒక 3 పావులు ఆయిల్ పోసుకున్నానండి. ఆయిల్ పోసుకొని అందులో వచ్చేసి ఇప్పుడు మనము ఆనియన్ అలానే పచ్చిమిర్చి కరివేపాకు వేసుకొని ఫ్రై చేసుకోవాలండి. అది ఫ్రై అయ్యే వరకు ఇక్కడ నేను చూడండి ఆనియన్ అలానే పచ్చిమిర్చి కరివేపాకు వేసుకొని ఫ్రై చేసుకుంటున్నాను. కొద్దిగా ఉప్పు కూడా వేస్తున్నానండి. ఉప్పు వేయడం వలన మనకు ఆనియన్ అనేది తొందరగా ఫ్రై అయిపోతుంది కాబట్టి నేను ఉప్పు వేస్తున్నాను. ఇప్పుడు ఉప్పు వేసుకున్న తర్వాత ఇక్కడ చూడండి, పిల్లలు నేను పని చేస్తూ ఉంటే ఇంకా వాళ్ళు కూడా వీడియోలో కనిపించాలని ఇంకా వచ్చేసి వీడియో దగ్గర ఆడుతున్నారండి. ఇక్కడ వచ్చేసి ఇంకా నేను బాసనలన్నీ తోమినవన్నీ సదురుకుంటున్నాను. అంటే మార్నింగ్ నేను నాకు ఇష్టం ఉంటే కొంచెం సదురుకుంటాను, లేదంటే ఇంకా అలానే పెట్టి ఈవినింగ్ వరకు ఇంకా ఈవినింగ్ ఆ టైంలో చదువుకుంటానండి. ఇక ఇంకెప్పుడైనా నేనే చేసుకోవాలి కాబట్టి అవి అలానే ఉంటాయి. చూడండి, ఇక్కడ ఇంకా బాసనలు అయితే సర్దేసుకుంటున్నాను. ఈ పిల్లలు కూడా చూడండి వీడియోలో కనిపించాలని ఎలా చేస్తున్నారో. ఇలా అయితే నన్ను బాగా సతాయిస్తారండి. అది చేయొద్దన్న పనినే చేస్తారు, తీయొద్దన్న పనినే చేస్తూ ఉంటారు. ఇక్కడైతే ఆనియన్ అయితే మనకి ఫ్రై అయిపోయాయి. ఇందులో కొంచెం వచ్చేసి మనం పసుపు అలానే అల్లం వెల్లుల్లి పేస్ట్ తేయడానికి నేను వెళ్తున్నానండి. అంటే అది వచ్చేసి ఫ్రిడ్జ్లో ఉంది. ఫ్రిడ్జ్ వచ్చేసి మాది హాల్లో పెట్టుకున్నాము ఫ్రిడ్జ్. చూడండి, ఈ ఫ్రిడ్జ్ అండి మేము తీసుకున్న ఫ్రిడ్జ్.
చూడండి ఇదే అండి మా కొత్త ఫ్రిడ్జ్. మేము వచ్చేసి ఇది జనవరి 26న అమౌంట్ వెళ్ళి పే చేసాము. ఇది వచ్చేసి 20,500 పడిందండి ఈ ఫ్రిడ్జ్ వచ్చేసి. దీని ఫీచర్స్ కూడా చాలా బాగున్నాయి. ఇక్కడ వచ్చేసి ఇది ఐస్ ట్రే అండి, మీకు చూపిద్దామని కొంచెం అలా అని వీడియో తీశాను ఫ్రిడ్జ్ ఎలా ఉందో అని. చూడండి ఇది వచ్చేసి ఐస్ ట్రే అండి. ఇది వచ్చేసి పైది అంటే ఇది వచ్చేసి ఫ్రీజర్, మన ఫ్రీజర్ ఉంటుంది కదండి, ఇది వచ్చేసి ఫ్రీజర్. నెక్స్ట్ వచ్చేసి మనది ఫ్రిడ్జ్ కూడా చూపిస్తాను కింద. ఫ్రిడ్జ్ అయితే చాలా బాగుంది. అలానే ఇది వచ్చేసి బ్లాక్, అలానే కొంచెం యాష్ లైన్స్లో ఉందండి ఫ్రిడ్జ్ కలర్ అనేది. నాకైతే చాలా బాగా నచ్చింది, మా హస్బెండ్కి కూడా చాలా బాగా నచ్చింది. ఇప్పుడు వచ్చేసి ఫ్రిడ్జ్ చూపిస్తాను. ఇందులో నేను ఇంకా ఏం సదురుకోలేదు, జస్ట్ అంటే తెచ్చిన నెక్స్ట్ డేనే నేను వీడియో అనేది తీసుకున్నాను. ఇందులో వచ్చేసి నేను ఇంకా ఫ్రిడ్జ్ మ్యాట్స్ తీసుకుందాం అనుకున్నాను, అలానే ఫ్రిడ్జ్ కవర్ కూడా తీసుకుందాం అనుకున్నాను. అప్పటి వరకు ఇంకేం పెట్టుకోవద్దులే అని అలానే పెట్టాను. నెక్స్ట్ డేనే నేను వెళ్ళి ఫ్రిడ్జ్ మ్యాట్స్ అలానే ఫ్రిడ్జ్ కవర్ కూడా తీసుకున్నాను. దీనికి ఏది బాగుంటుందో అలా చెక్ చేసుకొని నేను అవి తీసుకున్నానండి. అవి కూడా మీకు చూపిస్తాను. అవి నేను వచ్చేసి చాలా తక్కువలోనే కొన్నానండి, అవి కూడా మీకు చూపిస్తాను. మ్యాట్స్ అలానే ఫ్రిడ్జ్ కవర్ కూడా చాలా బాగుంది. ఇప్పుడు వచ్చేసి ఇది మన ఫ్రిడ్జ్ అండి. చూడండి ఎంత బాగుందో, నాకైతే చాలా నచ్చింది. మా పిల్లలు కూడా ఫ్రిడ్జ్ చూసిన వెంటనే ఇంకా వాళ్ళు ఫ్రిడ్జ్ దగ్గరనే ఉన్నారు, అంటే ఫ్రిడ్జ్ దగ్గరనే వెళ్తున్నారు ఓకే. నాకైతే చాలా నచ్చింది. ఇంకా మా తమ్ముడు కూడా వెళ్ళాడండి ఫ్రిడ్జ్ తీసుకున్నప్పుడు, తమ్ముడికి కూడా చాలా నచ్చింది. వాన్ సెలెక్షన్ ఇది చాలా బాగుంది కదా. ఫ్రిడ్జ్ ఎలా ఉందో మీరు నా కామెంట్స్లో చెప్పండి ఫ్రెండ్స్. చాలా రోజుల తర్వాత వీడియో తీస్తున్నందుకు ఏమనుకోకండి. నాకు కొంచెం వర్క్ వల్ల నేను ఇంట్లో పనులు చేసుకోవడం వల్ల నాకు అసలు వీడియోలు తీయడం అవ్వట్లేదు. ఇప్పటి నుంచి యూస్ఫుల్ వీడియోస్, అలానే బ్యూటీ టిప్స్ వీడియోస్, అలానే వ్లాగ్స్ కూడా మీతో షేర్ చేసుకుందాం అనుకుంటున్నాను. ఇక్కడ వచ్చేసి మన ఉల్లిపాయలు అయితే వేగిపోయాయి అండి. నేను ఇంకా ఆ వీడియో స్టాప్ అంటే అలా ఉల్లిగడ్డ మగ్గేలోపు మీకు ఫ్రిడ్జ్ కూడా చూపిద్దామని ఫ్రిడ్జ్ గురించి చెప్పానండి. ఇక్కడైతే కొంచెం అల్లం వెల్లుల్లి పేస్ట్, అలానే కొంచెం పసుపు యాడ్ చేసుకున్నాను. ఇవి యాడ్ చేసుకొని ఫ్రై అయ్యాక ఇందులో వచ్చేసి మనం ఆల్రెడీ కడిగి పెట్టుకునే చిక్కుడుకాయ, అలానే పొటాటో కూడా మనం ఇందులో వేసేసుకోవాలండి. చూడండి చిక్కుడుకాయ, అలానే వీళ్ళు నాకు దగ్గర ఉన్న ఇద్దరు ఇక్కడ మనకి బాగా ఫ్రై అయిపోయాయండి. ఈ పిల్లలు వచ్చేసి గ్యాస్ దగ్గరనే ఆడుతున్నారు, అది సడన్గా ఆఫ్ అయిపోయిందండి. అలానే నేను మళ్ళీ అది ఆన్ చేసి ఇంకా ఇక్కడ చిక్కుడుకాయ అలానే పొటాటో మనం యాడ్ చేసుకుంటున్నాము ఇందులోకి. చూడండి ఇలా చిక్కుడుకాయని బాగా నీట్గా కడుక్కొని అలానే పొటాటోని కూడా బాగా కడుక్కొని యాడ్ చేసుకున్నాను. ఇందులో వచ్చేసి ఒక 1.5 టేబుల్ స్పూన్ ఉప్పు వేసానండి. చిక్కుడుకాయ అలానే ఆలుగడ్డ మగ్గుతుందని, త్వరగా మగ్గుతుంది కదండి, అందుకోసం నేను కొంచెం ఉప్పు వేసుకున్నాను. చూడండి మనకు చిక్కుడుకాయ అనేది మగ్గిపోయింది. ఇందులో వచ్చేసి మనం కారం అలానే కొంచెం ఉప్పు వేసుకోవాలండి. నేను ఆల్రెడీ ఉప్పు వేసాను కాబట్టి మనం సరి చూసుకొని ఉప్పు వేసుకోవాలి. నేను 1.5 టేబుల్ స్పూన్ వచ్చేసి కారం వేసాను, అలానే ఒక హాఫ్ స్పూన్ వచ్చేసి ఉప్పు వేసాను. ఆల్రెడీ నేను ఉప్పు వేసుకున్నాను కాబట్టి మనం చూసి వేసుకోవాలండి, లేదంటే ఇంకొంచెం ఉప్పీసం అవుతుంది కాబట్టి మనం ఉప్పు వేసుకున్నాము చూసుకొని. ఇక్కడ వచ్చేసి ఇంకా నేను ఇది మగ్గేలోపు టమాటో కట్ చేసుకున్నానండి. ఒక చిన్న 2 టమాటోలు తీసుకొచ్చుకున్నాను, టమాటో వేసుకున్నాను. చిన్న చిన్న టమాటోలు కట్ చేసేసుకున్నానండి, 2 తీసుకున్నాను. 2 అయితే సరిపోతుందని నేను 2 తీసుకున్నానండి. ఇలా కట్ చేసుకొని మనకి కారం వేసుకున్నాం కదండి, కొద్దిగా మగ్గిపోయింది. మగ్గిపోయిన దాంట్లో ఈ టమాటోస్ మనం యాడ్ చేసేసుకోవాలండి. చాలామంది వచ్చేసి వాటర్ వేస్తారండి కారం వేయగానే, నేను అలా చేయను. ఇలా టమాటో వేసుకొని ఒక 5 మినిట్స్ అయ్యాక కొద్దిగా వాటర్ అనేది యాడ్ చేసుకుంటాను, ఎందుకంటే టమాటో చిక్కుడుకాయలో బాగా మగ్గిపోతుంది కాబట్టి. చూడండి మనకి చిక్కుడుకాయ అనేది మగ్గిపోయింది, అలానే టమాటో కూడా మగ్గిపోయింది. ఇప్పుడు కొద్దిగా ఒక హాఫ్ గ్లాస్ వాటర్ అనేది మనం ఇందులో వేసుకొని ఇది బాగా మగ్గించుకోవాలండి. అప్పుడు మనకు కూర అనేది రెడీ అయిపోతుంది. ఆల్రెడీ మనకు చిక్కుడుకాయ ఉడికిపోయింది కాబట్టి ఇంకెక్కువ వాటర్ అవసరం లేదు.
తర్వాత కొత్తిమీర వేసుకొని దింపేసుకోవాలండి. ఇక్కడ చూడండి నేను మార్నింగ్ వాష్ చేసిన బట్టలు అన్నీ ఉన్నాయి, ఇవన్నీ ఇప్పుడు సర్దేసుకోవాలి. ఈ వీడియో ఇంతటితో ఆపేస్తున్నానండి. నెక్స్ట్ వీడియోలో మనం కలుస్తాం. బాయ్, టేక్ కేర్.